เข้าป่าหาเห็ดหรือหาหยังก็แล้วแต่พี่น้องเอ้ย เพราะยายพาเลาะป่าเด้อมื้อนี้เด้อ เลาะป่าเลาะเบิ่ง เลาะจอบเบิ่งอันเห็ดซื่อๆดอกวะ พ่อคน คน อันนี้ยังว่าคน มึงแน่มาเห็ดหายามนี่ก็ยังพ่อคนนี่ ได้บ่เห็ดนะ บ่ ได้แต่ยานาง ไปแกงหน่อไม้บ่ เห็ดปวกพานเน่าเบิด ได้ปวกพานสี่ห้า มองนี่ ขนาดมายามแลงยังพ่อคน เห็นบ่พี่น้อง อันนี้เป็นต้นหญ้าเด้อพี่น้องเด้อ หญ้ารีแพ เป็นยาดีมดลูก เป็นยาดีมดลูก เจ็บมดลูก มดลูกหย่อน เอาไปต้มกินดีนักแล กินต่างน้ำเด้อพี่น้อง พาเลาะดงเด้อมื้อนี้เด้อ ฝนบ่ตกแล้วยายก็ไปแล้ว บ่แม่นสิอยู่เฮือนเดียว เนี่ย หม่องเขาเจ้าขุดเห็ด เห็นแต่หม่องมันพี่น้องเอ้ย เห็นแต่หม่องมัน ไปหาหม่องมันซื่อๆได้ หาหม่องเห็ด เอ้ย ยายบ่เห็นหุ่งดอก ไปหาแต่หม่องเขาเอาซื่อๆ เครือเขาหลงก็บ่มีเด้อพี่น้องเด้อ มันบ่มีผล มันเป็นเส้นน้อยๆ มันบ่อิ่มโต มันแห้งเบิด มันแห้งเบิดแล้ว เครือเขาหลงก็ได้ แต่ลูกค้าข่อยจักไปใสเบิด บ่เห็นมา ยังอยู่เด้อ เครือเขาหลงเด้อพี่น้องเด้อ ใครสนใจทักมาทางข้อความเด้อ เดี๋ยวสิเข้าอ่าน ไปนำลาว ไปนำลาว หาลาวให้เห็นเห็ด ลาวเห็นเห็ดหรือลาวสิเห็นหยัง เห็นบ่ ลาวเขี่ย เห็นบ่ เห็นแล้วบ่ ฮะ เครือเขาหลงบ่ เบิ่งนะ นี่สิเจ้า จะแห้งแล้ว โอ้ย บ่เห็นหุ่งดอก นี่กล้องก็บ่แม่นกล้องไอโฟนพี่น้องเอ้ย นี่ เอาเบิ่ง เก็บเบิ่งกันนะ จักหน่อย ยาวอยู่เด้ มันบ่แห้งบ่ เอาตัวนี้ มันแห้ง เพิ่นแห้งแล้ว เครือเขาหลงเด้อพี่น้องเด้อ แห้งแล้ว ผู้ใดสนใจก็ทักมาเด้อ เอาไปสูตรเฮ็ดเครื่องรางของขลัง ทำเสน่ห์ค้าขายง่ายมือ เก็บเอาจักหน่อยก่อน มันยาวงาม มันกรอบแล้ว อันนี้นะป่าดงดิบเด้อพี่น้องเด้อ ป่าดงดิบ ดงก็หลาย ดงดิบคือว่าดงบ่แปน เบิ่ง ส่ำนี้ก่อนเด้อ เขี่ยเห็ด